따뜻한 분위기를 연출하는 전기 벽난로를 찾고 계신가요? 보아르 플라미오 불멍 전기 온풍기는 강력한 2000W의 발열량과 즉각적인 온도 조절이 가능하여 빠르고 효율적인 난방을 자랑합니다. 무드 LED 조명으로 아늑한 분위기를 연출하며 스마트 기능과 타이머, 리모컨 등 편리한 조작이 가능해 사용이 매우 간편합니다. 소음이 적어 조용한 환경에서도 쾌적하게 사용할 수 있으며 가성비와 성능 모두 뛰어나 많은 고객들이 흡입력과 파워에 만족하고 있습니다. 이동이 용이한 손잡이와 안전장치까지 갖춰 안전하고 편리한 가정용 난방 솔루션입니다. 혹시 방금 보신 제품 마음에 드시나요? 지금 바로 더보기 클릭하고 링크 확인해주세요. 감사합니다.